মানষে কইন বেটারে মুফাসসিরে কোরআন, ইন্টারন্যাশনাল নাকি মুফাসসির। অউ মুফাসসিরে কইতা যে অজু ছাড়া কোরআন শরীফ ছুয়া যাইবো, পড়া যাইবো না, আউযুবিল্লাহ। ইয়া আল্লাহ, আল্লাহ। অউ তো মুফাসসির মানষে কইতরা, আর মঞ্চো বওয়াইতরা। নাউজুবিল্লাহ কইতা নি না? আপনারা কউক্কা, অজু ছাড়া যুদি কেউ কোরআন শরীফ ছয় ইচ্ছা করি অজু ছাড়া, তে কোরআন শরীফরে অসম্মান করছে না করছে না? এহানত করছে না করছে না? আল্লায় কিতা কইন? কইন, "ইন্নাহু লাকুরআনুন কারীম ফি কিতাবিম মাকনুন লা ইয়ামাসসুহু ইল্লাল মুতাহহারুন তানজিলুম মির রাব্বিল আলামিন।" অবশ্যই এটা সম্মানিত কোরআন। ইন্নাহু লাকুরআনুন কারীম ফি কিতাবিম মাকনুন। এটা কিতাব অকলর মাঝে সংরক্ষিত একটা কিতাব। লা ইয়ামাসসুহু ইল্লাল মুতাহহারুন। অজু ছাড়া, পাক পাকিজগি ছাড়া কোরআন শরীফ ছইও না, কারণ ইটা অইন্য কেউরর কালাম নায়, ইটা অইলো তানজিলুম মির রাব্বিল আলামিন, বিশ্ব জগতের প্রতিপালকর পক্ষ তনে নাজিল অওয়া তান কালাম কিতাব কোরআন শরীফ। আমরা তো আগে দেখছি, আপনারাও দেখার কথা, আমার বয়সী বউত মানুষ ইখানো আছইন। আগে মানষে কইতা টাক, এর বাদে বার অইছে তাড়িয়া, মাতইন না। টাক বাদে তাড়িয়া অইছইন, তাড়িয়া এখন সেলফ অইছইন, মাতইন না। আরো কততা অইবা, অউক্কা যততা অউক। আগে মানষে সবচেয়ে উচা তাড়িয়াত কউক্কা, টাকো কউক্কা, সেলফো কউক্কা, থইতা কোরআন শরীফ, ঠিক নি না? আর এর উপরে পর্দা লাগাইয়া থইতা না, থইতা না? অখান তনে লামাইয়া এক চুমা দিতা, মাতইন না? চুমা দিয়া গাইট খুলিয়া ওটা থইতা রে আলোর তলে উপরে, মাতইন না? আর এর উপরে কোরআন শরীফ থইবার আগে চুমা দিয়া বার করতা, ঠিক নি না? কোরআন শরীফ পড়িয়া আটাইবার সময় আরেক চুমা দিয়া, বস্তনি করিয়া চুমা দিয়া টাকো থইতা, ঠিক নি না? এখন বিয়ার সময় লগে কোরআন শরীফ এখান দিছইন বাবা, ইটা ঠিক আছে, কিন্তু চাচির ইখান দেখবার সময় নাই। মাতইন না? চাচির ইখান দেখবার দিছইন মুসলমান হিসাবে, কিন্তু তাইন অউ 8, 9 পর্যন্ত পড়বার সময় পাইছইন, 7 পয়েন্ট পর্যন্ত। আর এর বাদে ভার্সিটি, হ্যাঁ, তা যাওয়ার বাদে তো না, আর ইখান দেখা পড়ছে না। মাতইন না? ও ভাই অকল, কোরআন শরীফ যারা পড়ছইন আর পড়িয়া ভুলি গেছইন, খবর আছে না? বেজার অইতা আমার কথায়? কোরআন শরীফ ইখান মিয়া সাবে পড়বার লাগি নায়, কোরআন শরীফ ইখান পীর সাবে পড়বার লাগি নায়, কোরআন শরীফ ইখান মুমিন মুসলমান আল্লার নবীর উম্মতে পড়বার লাগি। যে মুসলমানে অভাব অনটনর কারণে পাগল পাড়া অইয়া ঘুরে, ঋণর কারণে বেহুশ পাগল অইয়া ঘুরের, অউ মুসলমানে যুদি প্রতিদিন মাগরিব তনে লইয়া ঘুমাইবার আগ পর্যন্ত সূরা ওয়াকিয়া শরীফ পড়ে, আল্লায় তার ঋণ পরিশোধ করাইবা, তার অভাবরে দূর করিয়া দিবা। তে তো বুঝা গেল, ঋণগ্রস্ত এরার লাগিও কোরআন শরীফর দরকার আছে, মাতইন না? অভাব দূর করবা, করানেওয়ালা অকলর লাগি দরকার আছে। আমরা খালি নমাজ থইয়া, নমাজরও সময় নাই, কাম করতে করতে এরান দোকানো বেচতে বেচতে আর আত ফাকাল নাই। আর মাস বাদে দেখা যায় ব্যাংকর লোন দিতে দিতে বাদে কুচ্ছু নাই। সাব অকল, কথা বুঝছইন নি? দোকান খুলছইন কিতা দিয়া? বুলে বাড়ির কাগজ দিয়া ব্যাংক তনে লোন আনিয়া। লম্বা দোকান, লাইট জ্বালাইছইন আর এক, দুই, তিন, চাইর, পাঁচটা, ওবায়দি পাঁচটা, এমনে জ্বলের খালি, জ্বলতে জ্বলতে গাঢ় অই যার, মাতইন না। আর যত দিন যায় খালি করে তনে লাইট অফ করি করি আগে দিয়া আগুয়াইতরা। মামলাটা কুন জাগাত? হারাম তনে ফায়দা পাওয়া সম্ভব নায়, সুদে গাঢ় করিলায় মানষরে, ঠিক নি না? না, এরলাগি আপনার আমার বড়ইর ব্যবসা করা, লুকলুকির ব্যবসা করউক্কা, গুয়ার ব্যবসা করউক্কা, ছোট ছোট ব্যবসা অকল করউক্কা, কিন্তু বড় ব্যবসার নামে সুদি ব্যাংক তনে লোন আনিয়া আপনে ব্যবসা করইন না যেন, আপনে খাওয়াইবা কষ্ট করিয়া হারাম, আর বাকি আলায় খাইবা, কিন্তু জবাবদিহিতা করতে অইবো, আপনার অইন্য কেউ করতো নায়।